Santribazar railway station no khoroknwi Nigerian no romkha amchaini lukurok. Pha salni horono Santribazar ni railway station no khoroknwi Nigerian borok Belonia o tlang thangnani bagwi Belonia ni auto rok phai sokphaio. Aro abono nugwi amchaini auto driver rok tei amchaini lukurok khami thikjaklaio, jotono kwthalai o khoroknwi Nigerian no kasulaio. O koktwma khwnamani ulo dati dati thangwi sogwikha Santribazar thanani OC Raju Dotto tai SI Samir Biswas. Borok patithaio thangwi o khoroknwi Nigerian no patithaini thanao tlangwi thango. Thanao khoroknwi Nigerian no cherwi naikha, borokni thani o valid passport eba visa tong. O police rok a jorao no khoroknwi Nigerian no swngphirik laikha, tamoni bagwi phaimani tei boro thangnai. Borokni passport tei visa valid da tongkho eba kaham da, abono bo cherwi tongo police. Borok bai kwrwngjak Belonia ni auto driver no bo haino kasui swngphirikjagwi tongkha. A Nigerian rokno thanao twi phaimani yagulono koktwma thumnairokno SDPO sai khwna rwkha Bappi Debbarma o patimungni kok. Tamni hinba railway station o dal bidal samung sitra rok wngwi tongo, abono kasunani bagwino borokno ma kasujak grakha hwnwi. আচ্ছা, আজকে সন্ধ্যার দিকে আমাদের কাছে একটা local information আসে যে আমাদের শান্তিরবাজার রেলওয়ে স্টেশনে বিদেশি নাগরিক ঘোরাফেরা করছে। তো সেই অনুযায়ী আমরা থানার থেকে অফিসার পাঠাই। পাঠানোর পর ওই দুইজন ব্যক্তিকে আটক করার পর দেখা গেল যে ওরা নাইজেরিয়ানের বাসিন্দা। তো থানাতে এনে আমরা জিজ্ঞাসাবাদ করেছি ওদেরকে, ওদের কাছে পাসপোর্ট আছে, ভিসা ভ্যালিড আছে। তথাপি আমরা ওইটা ভেরিফিকেশনের জন্য আমরা পাঠিয়েছি। তো কালকা নাগাদ বোঝা যাবে এটা কি আসলে ভ্যালিড পাসপোর্ট বা ভ্যালিড ভিসা আছে কিনা। যদি না থাকে, আমরা তাদের বিরুদ্ধে আইনত আমরা অ্যাকশন নেব। এটাই। বিলোনিয়া থেকে, তার নাম হয়েছে দেলোয়ার হোসেন। ওনাকেও আটক করা হয়েছে যে কোনো যোগসাজশ আছে কিনা বা কোনো চক্রান্ত চলছে কিনা, ওইটা আমরা ভেরিফিকেশন করছি। তোমার বাড়ি কোনে? হ্যাঁ, হ্যাঁ, আইয়েন। ধরো, তোমার বাড়ি কোনে? বিলোনিয়া। বিলোনিয়া কোন জায়গা? আমজাদনগর। তো তুমি বিলোনিয়া আমজাদনগর তো শান্তিবাজার স্টেশনে কেনে, কি লেগে আইছো? এতে ডিটেল লই যাবে লাই। এদিকে, এইদিকে মারছেন? I'm going to see এই টুপি হাটাও। ইস্কো হাটাও, একটু ইস্কো হাটাও। I'm going to see my sister. আরে, এটা ইস্কো হাটাও। I'm going to see sister. হ্যাঁ, তো এই লোকের বাড়ি কোনে? এদিকে মার, এদিকে মার, এদিকে মার। See sister, I'm going to see. Number is not. এই লোকের বাড়ি কোনে? I want to sleep in a hotel tomorrow. রুকো, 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 রুকো। এই লোকের বাড়ি কোনে? আমি এত ভাষা বুঝি না তো। তো তুমি কোন থেকে আনছো? আমি স্ট্যান্ড নাইজেরিয়ান। তুমি কি, তুমি আমজাদনগর থেকে এখানে আইয়া, তুমি কি করে হে নাইজেরিয়ান লোক তুমি কি করে চিনছো? নিছি, আনছি অনেক। তুমি কে, তোমার কে পাঠাইছে? হিয়ান থেকে কে পাঠাইছে? হ্যাঁ? হিয়ান থেকে কে পাঠাইছে? ইজ্জা পাঠাইছে। ইজ্জা কে? তার নাম কি? আর নাম শাহজাহান। শাহজাহান মিয়া নি? না, কিতা শাহজাহান কিতা, টাইটেল কিতা? শাহজাহান মিয়া। শাহজাহান মিয়া। তাইর বাড়ি কোনে? এরও বিলোনিয়া। এর বাড়িও বিলোনিয়া। আরে মিঠুর বাড়ির সামনে গছ না, মিঠুর বাড়ির সামনে। গাড়ির নাম্বারটা দেখি দেই। এই গাড়িতে নাইজেরিয়ার লোক আছে, আমি একটা ধরছি এখানে। বাড়ি বলে এ পার্টি কইতাছে যে গাড়ির মধ্যে ড্রাইভার কইতাছে যে আমজাদনগর তাইর বাড়ি, আমজাদনগর থেকে এই গাড়ি শান্তিবাজার রেল স্টেশন আইছে। আয়া এটা তারা লোক প্রচার করানোর লাগি এভাবে আইছে। আরেকজন আছে লোক, আরেকজন আরেকটা গাড়ি ধরা গেছে। এই হচ্ছে গাড়ির নাম্বার, সিএনজি গাড়ি। এই হচ্ছে গাড়ির নাম্বার, এটা হচ্ছে গাড়ির নাম্বার। আরেকটা স্টেশনে আটকে রাখছে। আরেকজন আছে স্টেশনে, এটা আটকানি হয়েছে। আরেকটা আমার বাড়ির সামনে আটকানি হয়েছে। এই হচ্ছে নাইজেরিয়ান, ঠিক আছে? আমজাদনগর দিয়ে এটা বাংলাদেশে পাস হইব। এই হচ্ছে মেইন, এই হচ্ছে ড্রাইভার, এই হচ্ছে মেইন আমজাদনগর ড্রাইভার। নাম কিতা ভাই তোমার? দেলোয়ার। দেলোয়ার কিতা? হোসেন। তাই, এই ড্রাইভিং লাইসেন্স দেখাচ্ছেন? কত টাকা দিব কইছে তোমারে? আগে দিব 500 টাকা। 500 টাকা। তো ভালো করে লাইসেন্সটা দেখো। ধরো, নামটা দেখি। আঙুল সরো। দেলোয়ার হোসেন। আধার কার্ড? তুমি বাংলাদেশি কোনো? হ্যাঁ, সেই। আধার কার্ড দেখো। তো তোমার আধার কার্ড লছেন? দেখি। এই এখানে।